ตี้วัดบ้านนอกแห่งนึ่ง เมินมานักแก่ละ เถิงจะมีปอยหลวงแหมครั้งนึ่ง วันนี้ก็เป๋นวันแห่ครัวตานเข้าวัด ซึ่งในสมัยนั้นก็ยังบ่มีรถแห่เตื้อ เสียงโห่ เสียงก๊อง เสียงก๋อง ชิงมอง ก็เริ่มดังสนั่นปั่นปื้น ครัวตานวงไหวใบโพธิ์ก็แกว่งไปแกว่งมา ต๋ามหมู่แฮงหมู่แห่มาเถิงหน้าวัด ตุ๊ลุงพระเณรก็ตื่นเต้นกั๋นเป๋นอันมาก ปากั๋นออกไปผ่อหน้าประตู๋วัด ฝ่ายตุ๊ลุงกั๋วบ่หันทีก็กระโดดขึ้นนั่งยองๆ บนก๋ำแปง ปากก็ว่า ห้ามเข้า ห้ามเข้า พร้อมกับกวักมือเข้ามาตังวัด ฝ่ายขะโยมน้อยนั่งอยู่ลุ่มก๋ำแปงก็แหงนขึ้นไปผ่อตุ๊ลุง หันอวัยวะเพศของตุ๊ลุงห้อยต่องแต่งอยู่บนหัวตั๋วเก่า ขะโยมก็เอิ้นว่า หำออก หำออก ตุ๊ลุงก็ก้มผ่อขะโยมอย่างบ่ปอใจ๋ หาบอกหื้อหามเข้า คิงจะได้ว่าหามออก ขะโยมก็เถียงว่า ก็หำออกอะ หำออก ตุ๊ลุงก็โมโห หาว่าหามเข้า หามเข้า คิงก็ว่าหามออก เดี๋ยวหาจะเอาบ่ากอกวัดหัวแล้วเน่อ ฝ่ายขะโยมก็บ่ฮู้จะบอกได้จาใด นึกได้ก็ก๋ำเค็ดหญ้าขัดแห้งตี้อยู่ใก้ก๋ำแปง แล้วก็ก้อยแตงไปยังอวัยวะเพศของตุ๊ลุง ตุ๊ลุงก็สะดุ้งกระโดดตกลงบนก๋ำแปง ขะโยมก็ว่า เหอ เหอ หาว่าหำออก หำออก ยังมาเถียงหาว่าหำเข้ากา เหอ